Hi friends, welcome to Manoj Technology in Telugu. ఇవాళ మన వీడియోలో క్రియేటర్స్ కి బాగా ఉపయోగపడేటువంటి ఒక మంచి మైక్ ని అన్బాక్సింగ్ చేసి రివ్యూ చేద్దాం. ఇది ఫ్రెండ్స్ ప్యాకెట్ అమెజాన్ నుంచి వచ్చిన పార్సల్ ఇది. ఒకసారి ఓపెన్ చేసి మనకి లోపల కంటెంట్ ఏమి ఇస్తుందో చూద్దాం. ఇది ఫ్రెండ్స్ మైక్ బోయా M1 మైక్. ఇది మనకి ఇట్లా కంటెంట్స్ ఇట్లా ఉన్నాయి. బోయా స్టిక్కర్స్ రెండు ఇచ్చారు. వారంటీ కార్డ్, ఇది మాన్యువల్ గైడ్ అన్నమాట. ఎలా ఏ విధంగా వాడుకోవాలనేది మనం దీన్ని చూసి నేర్చుకోవచ్చు. ఇకపోతే ఇది ఫ్రెండ్ మైక్. ఇది ఫ్రెండ్స్ మనకి బాక్స్లో వచ్చే కంటెంట్స్. ఇట్లా మెయిన్ మనకి మైక్ ఇది. దీంట్లో చూసారంటే మనకి ఇక్కడ స్విచ్ అనేది ఇచ్చినారు. డిఎస్ఎల్ఆర్ వాడే వాళ్ళైతే ఇట్లా కెమెరాకి మనం స్విచ్ చేసుకోవాలి. స్మార్ట్ మొబైల్స్ వాడే వాళ్ళు స్మార్ట్ మొబైల్కి ఫిక్స్ చేసుకోవాలి. మనం మొబైల్ కనెక్ట్ చేస్తాం కాబట్టి నేను స్మార్ట్ మొబైల్ సెలెక్ట్ చేసుకున్నాను. దీన్ని ఇట్లా ఓపెన్ చేస్తే ఇక్కడ మనకి బ్యాటరీ అనేది వస్తుంది. దీంట్లో మనకి ఫోమ్ అనేది ఇస్తున్నారండి. ఇది ఎట్లాగంటే మనకి ఇక్కడ మైక్ ఉంది కదండి, అవుట్డోర్లో యూజ్ చేసుకున్నప్పుడు ఈ మైక్కి ఈ ఫోమ్ మనం యాడ్ చేసుకుంటే నాయిస్ అనేది చాలా తక్కువగా ఉంటుంది. దీంట్లో మనకి బ్యాటరీ కూడా ప్రొవైడ్ చేస్తున్నారు. ఇదిగోండి బ్యాటరీ. ఇది బ్యాటరీ ఫిక్స్ చేసేసాం. స్టీరియో సెట్స్కి మనం కనెక్ట్ చేసుకునేటప్పుడు ఇది అడాప్టర్ అనమాట. ఇది వచ్చి మనకి 3.5 mm జాక్ వస్తుంది. దీన్ని మనం దీంట్లో ఇట్లాగ ఇన్సర్ట్ చేసి దీన్ని మనం మైక్ సెట్స్కి యూజ్ చేసుకోవచ్చు. ఆ విధంగా కూడా దీన్ని యూజ్ చేసుకోవచ్చు. దీనికి మనకి ఒక బ్యాగ్ ఇస్తారండి, లెదర్ బ్యాగ్. బాగుంది, క్వాలిటీ కూడా, బిల్డ్ క్వాలిటీ బాగుంది బ్యాగ్ది. ఇది ఫ్రెండ్స్ మైక్. ఈ మైక్ క్వాలిటీ ఎలాగుంది ఏంటనేది మీకు ఇప్పుడు నేను చూపిస్తాను. ప్రజెంట్ ఆడియో వచ్చి మనకి ఇప్పుడు బోయా M1 నుంచి మనకి ఆడియో అనేది వస్తుంది. ఆడియో క్వాలిటీ ఎలాగుందో ఒకసారి మీరు చూడొచ్చు. ఆడియో క్వాలిటీ చూస్తున్నారు కదా ఎలాగుందో. ఇప్పుడు నేను మైక్ అనేది రిమూవ్ చేస్తాను. ఇంటర్నల్ మైక్ నుంచి వాల్యూమ్ ఎలాగొస్తుందో చూడండి. నేను మైక్ అయితే రిమూవ్ చేశాను. ఇప్పుడు మనకి వస్తుంది ఆడియో వచ్చి ఇంటర్నల్ మైక్ నుంచి వస్తుంది. బోయా M1కి ఇంటర్నల్ మైక్కి మనకి ఆడియో క్వాలిటీ అనేది మీరు జడ్జ్ చేయొచ్చు. ఇప్పుడు మళ్ళీ నేను ఒకసారి మైక్ కనెక్ట్ చేస్తాను. చూసారు కదా ఫ్రెండ్స్, ఇది మనకి బోయా M1 మైక్ వచ్చి ఆడియో. ఇప్పుడు స్టార్టింగ్ క్రియేటర్స్కి ఎవరైనా మైక్ కొనాలి అనుకుంటే నేనైతే దీన్నే సజెస్ట్ చేస్తాను. ఎందుకంటే తక్కువ బడ్జెట్లో మనకి మంచి మైక్ ఏదైనా కావాలంటే అది కేవలం బోయా M1 మైక్ మాత్రమే. ఎంతోమంది పెద్ద పెద్ద క్రియేటర్స్ అందరూ కూడా ఈ మైక్ని యూజ్ చేసుకుని స్టార్ట్ అయిన వాళ్ళు. చూసారు కదా ఫ్రెండ్స్, ఇది బోయా M1 మైక్. ఈ మైక్ని ఇందాక నేను అన్బాక్సింగ్ చూపించినట్టు స్మార్ట్ ఫోన్కి యూజ్ చేసుకోవచ్చు, కెమెరాకి కూడా యూజ్ చేసుకోవచ్చు అండి. మనం స్మార్ట్ ఫోన్కి యూజ్ చేసుకున్నప్పుడు దీంట్లో బ్యాటరీ వేయాల్సిన పని ఉండదు. ఈ స్విచ్ ఆఫ్ చేసుకొని మనం మొబైల్కి అయితే యూజ్ చేసుకోవచ్చు. అదే కెమెరాకి యూజ్ చేసుకోవాలంటే, డిఎస్ఎల్ఆర్కి యూజ్ చేసుకోవాలంటే మాత్రం ఖచ్చితంగా దీంట్లో మనం సెల్ అనేది వేయాలి, బ్యాటరీ అనేది వేయాలి. బ్యాటరీ వేసి స్విచ్ ఆన్ చేసుకొని మనం యూజ్ చేసుకోవాలి. దీంట్లో క్వాలిటీ అయితే చాలా బాగా, ఆడియో క్వాలిటీ అనేది చాలా బాగా వస్తుందండి. ఈవెన్ మీరు అవుట్డోర్కి వెళ్ళినా కానీ ఎక్కువ నాయిస్ అనేది ఉండదండి. మనం ఈ ఫోమ్ కానీ వేస్తే నాయిస్ అనేది కొంచెం నాయిస్ క్యాన్సిలేషన్ అవుతుంది. అండ్ దీనిలో ప్లస్ పాయింట్గా చెప్పుకోవాలంటే దీని వైర్ లెంత్ అండి. ఈ మైక్ వైర్ అండి, వైర్ అనేది చాలా లెంత్ చాలా ఉంటుంది. చూసారంటే
మీకు దగ్గర 10 మీటర్స్ దాకా ఈ వైర్ లెంత్ అనేది వస్తుంది. మనం కెమెరా దూరంగా పెట్టి కూడా మనం వీడియో రికార్డింగ్ చేసుకోవడానికి చాలా కంఫర్ట్గా ఉంటుంది. అండ్ ఆడియో క్వాలిటీ కూడా చాలా బాగుందండి. ఇవి రెండు దీంట్లో ప్లస్ పాయింట్లు. ఇంకా మైనస్కి వచ్చేసరికి నాకు పెద్దగా మైనస్ పాయింట్లు ఏం లేవు, కానీ ఒకటే అండి, ఈ వైర్ బిల్డ్ క్వాలిటీ అనేది ఇంకొంచెం స్ట్రాంగ్గా ఇచ్చుంటే బాగుండేది. ఇది మామూలు మన ఇయర్ ఫోన్స్కి ఉన్నట్టు ఉంది బిల్డ్ క్వాలిటీ. ఓవరాల్గా చూస్తే ఈ బడ్జెట్లో ఇంత మంచి మైక్, ఇంత లెంత్ వైర్ ఉండే మైక్ ఏదైనా ఉంది అంటే అది బోయా M1 ఒకటే. మీరు కానీ బోయా M1 మైక్ తీసుకోవాలి అంటే ఎటువంటి డౌట్స్ అక్కర్లేదండి, ఖచ్చితంగా దీన్ని కొనుక్కోవచ్చు. ఇది అంతకుముందు అయితే మనకి 1000 రూపీస్ దాకా ఉండేది. దీంట్లో మనకి ప్రో మోడల్ కూడా వచ్చింది, బోయా M1 ప్రో వచ్చింది. అది వచ్చిన తర్వాత దీని కాస్ట్ అనేది కొంచెం తగ్గుతూ వచ్చింది. ప్రజెంట్ ఈ మైక్ వచ్చి 700కి వచ్చింది. కొందరికి ఈ మైక్ కొత్తగా కొన్న వాళ్ళకి మొబైల్ కనెక్ట్ చేసినప్పుడు అది వర్క్ అవ్వట్లేదని చెప్పి మైక్ ప్రాబ్లం అని చెప్పేసి రిటర్న్ పెట్టేస్తున్నారు. యాక్చువల్లీ అది మైక్లో ప్రాబ్లం కాదండి, మన మొబైల్లో సెట్టింగ్స్లో ప్రాబ్లము. ఆ సెట్టింగ్స్ ఎలా చేసుకోవాలనేది దాని గురించి కూడా నేను దీని తర్వాత ఇంకొక వీడియో చేస్తాను. ఆ వీడియోలో చూడండి, దీని నెక్స్ట్ వీడియో వస్తుంది. మీకు సెట్టింగ్స్ మొబైల్లో ఎలా సెట్టింగ్స్ చేసుకోవాలి, నా ప్రాబ్లమ్ని ఫస్ట్ ఫేస్ చేశానండి. తర్వాత సెట్టింగ్స్ చేంజ్ చేసుకుంటే నా మొబైల్కి కూడా ఇది వర్క్ అయింది. కాబట్టి మొబైల్స్కి ఎవరికన్నా ఇది వర్క్ కాలేదు అంటే వాళ్ళ కోసం ఒక సపరేట్ వీడియో చేస్తాను, అది కార్డ్స్లో కూడా ఇస్తాను, చూడండి. ఇది ఫ్రెండ్స్ ఓవరాల్గా బోయా M1 మైక్ గురించి.